Chapter 4. Διαμαρτύρομαι οὖν ἐγὼ ἐνώπιον τοῦ Θεοῦ καὶ τοῦ Κυρίου Ἰησοῦ Χριστοῦ, τοῦ μελλόντος κρινεῖν ζῶντας καὶ νεκροὺς κατὰ τὴν ἐπιφάνειαν αὐτοῦ καὶ τὴν βασιλείαν αὐτοῦ, κηρύξων τὸν λόγον, ἐπιστῆθι εὐχαίρως ἄχυρος, ἐλέγξων, ἐπιτιμήσων, παρακαλέσων ἐν πασῇ μακροθυμίᾳ καὶ διδάχῃ. Ἐσταῖ γὰρ καῖρος, ὅτι τῆς ὑγιαινούσης διδασκαλίας οὐκ ἀνεξόνται, ἀλλὰ κατὰ τὰς ἐπιθυμίας τὰς ἴδιας ἑαυτοῖς ἐπισωριουσοῦσιν διδασκούλους, γνηθόμενοι τὴν ἀκόην. Καὶ ἀπὸ μὴν τῆς ἀληθείας τὴν ἀκόην ἀποστρεψοῦσιν, ἐπὶ δὲ τοὺς μυθοὺς ἐκτραπήσονται. Σοῦ δέ, νύφη, ἐν πᾶσιν κακοπαθῆσαν ἔργον ποιήσαν, εὐαγγελιστοῦ τὴν διακονίαν σου πληροφορήσαν. Ἐγὼ γὰρ ἤδη σπινδόμαι, καὶ ὁ καῖρος τῆς ἐμῆς ἀναλύσεως ἐφεστήκεν. Τὸν ἀγῶνα τὸν καλὸν ἠγωνισμαί, τὸν δρόμον τετελέκα, τὴν πίστιν τετηρῆκα. Λοίπων ἀποκεῖται μοι ὁ τῆς δικαιοσύνης στέφανος, ὃν ἀποδώσει μοι ὁ Κύριος ἐν ἐκείνῃ τῇ ἡμέρᾳ, ὁ δίκαιος κριτής, οὐ μόνον δὲ ἐμοί, ἀλλὰ καὶ πᾶσιν τοῖς ἠγαπήκωσιν τὴν ἐπιφάνειαν αὐτοῦ. Σπουδασὼν ἦλθεν πρός με ταχέως. Δῆμας γάρ με ἐκ καταλίπιν ἀγαπήσας τὸν νοῦν αἰῶνα, καὶ ἐπορεύθη εἰς Θεσσαλονικήν, Κρησκής εἰς Γαλατίαν, Τίτος εἰς Δαλματίαν. Λουκάς ἐστιν μόνος μετ᾽ ἐμοῦ. Μᾶρκον ἀναλαβὼν ἄγε μετὰ σεαυτοῦ, ἔστιν γάρ μοι εὐχρήστος εἰς διακονίαν. Τύχικον δέ ἀπέστειλα εἰς Ἔφεσον. Τὸν Φιλώνην, ὃν ἀπελείπων ἐν Τρῳάδι, παρακαρπῶ ἐρχόμενος φῆραι καὶ τὰ βιβλία, μάλιστα τὰς μεμβράνας. Ἀλεξάνδρος ὁ Χαλκεὺς πολλά μοι κακὰ ἐνεδείξατο, ἀποδοῇ αὐτῷ ὁ Κύριος κατὰ τὰ ἔργα αὐτοῦ. Ὃν καὶ σοῦ φυλασσοῦ, λίαν γὰρ ἀνθεστήκεν τοῖς ἡμετέροις λόγοις. Ἐν τῇ πρώτῃ μου ἀπολογίᾳ οὐδείς μοι συμπαρηγένετο, ἀλλὰ πάντες με ἐκ καταλιπὼν μὴ αὐτοῖς λογισθείη. Ὁ δὲ Κύριος μοι παρεστῇ καὶ ἐνεδυναμώσειν με, ἵνα δὶ ἐμοῦ τὸ κήρυγμα πληροφορῆθι καὶ ἀκούσῃ πάντα τὰ ἔθνη, καὶ ἐρουσθείν ἐκ στόματος λεόντος. Καὶ ῥύσεται με ὁ Κύριος ἀπὸ πάντος ἔργου πονηροῦ, καὶ σωσεῖ εἰς τὴν βασιλείαν αὐτοῦ τὴν ἐπουράνιον, ᾧ ἡ δόξα εἰς τοὺς αἰῶνας τῶν αἰωνῶν. Ἀμήν. Ἀσπάσαι Πρίσκαν καὶ Ἀκύλαν καὶ τὸν Ὀνησίφορου οἶκον. Ἐράστος ἐμείνην ἐν Κορινθῷ, Τρόφιμον δὲ ἀπελείπων ἐν Μιλήτῳ ἀσθενοῦντα. Σπουδασὼν πρὸ Κιμῶνος ἦλθεν, ἀσπάζεται σε Εὐβοῦλος καὶ Πυδὴς καὶ Λῖνος καὶ Κλαυδία καὶ οἱ ἀδέλφοι πάντες. Ὁ Κύριος Ἱεσοὺς Χριστὸς μετὰ τοῦ πνεύματός σου. Ἡ χάρις μεθ᾽ ὑμῶν. Ἀμήν.